오늘 스트리트 개그 댄스 파이터를 함께할 크루들을 소개해 보도록 하겠습니다. 먼저 최고의 K-POP 아티스트들과 다수의 콜라보를 진행해 유명한 크루가 되겠습니다. 데밀리언! 안녕하세요. 데밀리언의 리더. 밀리리아 퀸. 옆에 있는 분은요? 한때 잘나가는 아티스트들은 다 제 손을 거쳤죠. 어? 캡스탄리예요. 안녕하세요. 누구세요? 데밀리언의 MG 막내. 막내? 할인 무슨 의미가 있니? 왜 이렇게 길어? 무슨 의미가 있니? 할인 무슨 의미가 있니? 자 계속 이어서 다음은 전 세계에서 활동하는 글로벌 멤버들로 구성된 크루입니다. 장민이 포니! oh my god! my name is.. 진짜? OK. Do you know my name is... 와우. My name is... 오주이. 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 오주이 오다리. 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 우리 세안 출신이 아니에요? 마! 누구 서장 마! 왜 내 두 사람 제일... 어? 참식이다 참식! 내가 인마! 어? 어떻게두! 누구 서장이야 인마! 뭐? 밥 먹고 다 했어! 아! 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 다음은 강력한 우승홍으로 선고피는 핫한 크로! 마늘 킹카! 원 투 쓰리 포! 마늘 킹카! 마늘 킹카! 아니 두 분 노부부예요! 아! 아! 우리 소개 좀 해도 될까? 우승도 빵빵! 와이파이도 빵빵! 너에게 만드는 마늘 킹카 리더! 빵키 와이파이 존! 어어어어! fak빵 와이파이 존이야! 오지금 게임 이정재 씨! 어어어! 제재 아니예요 제재? 제재 죄송한데 이번 애들이 좀 제재시켜줄게! 저희는 직업 중만 추기엔 아까운 손기술을 갖고 있는 어? 뭐지? 누구일까? 무슨 다키죠? 세벼라예요! 어! 장기 다 왔어! 났다! 오직원 게임 이정재 씨! 어? 제재 아니에요? 제재? 죄송한데 이 분 애드립 좀 제재 시켜줘요! 허춘만 추기엔 아까운 손기술을 갖고 있는 뭐지? 누구일까? 세벼라예요! 어! 장기 났다! 어! 났다! 어! 났다! 났다! 죄송해요! 오는 길에 손벗을 못 참아서 누구꺼야? 누구꺼야? 하나 세벼어요! 이름이 유라온이에요! 뭐야 누구야? 작가님인 것 같아요! 아 대박이다! 하나 세벼어요! 아니 근데 잠깐 어디서 타는 냄새 안 나요? 그럴리가 없는데요! 그럴리가 없다고요! 불타는 귀! 레드 귀에요! 이러면 뜯어! 레드 귀! 이거 뜯으셔야 된다고! 이거야! 미안해요! 미안해요! 자 다시 할게요! 잠깐! 아니 거기서 다시 한다고! 이거 뜯어요! 어르신인데 딱 이만 하면 돼요! 이렇게 뜯으시면 돼! 저는 불타는 귀! 레드 귀에요! 오! 진짜 공포영화 이런거 같은데? 진속춤가 점점 빨리해지네! 젊으셨을 때 애드로 했을거 같아요! 아 맛있어요! 천소리맛국수 대표님! 민문매음상 생각나는 거 같은데? 오리니 앞에서! 장에서 손으로 잡아가지고! 왕들이 비싱해요! 안녕 망고! 나는 밥상 월클 댄서! 박시야! 박시! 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 자 계속해서 다음 크루는 댄서신에서 잔뼉을 군 배틀어들이 뭐였죠? 울플리어! 뭐야! FTA 랜덤 홍기 아니야? 아무나 많이 사랑할게! 아니야! 안녕하세요! 아무데서나 잘 자는 울플리어의 수면 에이스! 저는 바로! 누구야? 메리! 디필립이야! 간다 간다! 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 저는요! 오늘 판에서 천방까지! 천방을 했는데요! 뭐예요? 해그리드 아니에요? 중요한 건 귀여운 거는 모두 제 거예요! 제 이름은요! 누구예요? 누구예요? 돼지! 웨잇! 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 여자예요! 오늘 이름 중에 가장 인치가 안 되는 거에요? 나은거 그냥 왜요? 차라리 스컬하게! 스컬하게! 나은거! 나은거! 난 아직! 나은거! 양아! 양아! 저는 우리 울플리어에 살짝 깔끔한 누구지? 예민취호예요! 왜? 나는 왜 그래 진짜! 나 예민하게 하지마! 나 예민하게 하지마!